ว่าเด้อ เออ บ่มักก็ซื้อน้อยเนาะ เฮาก็ซื้อ 10 บาท 20 บาทก็ได้เนาะ มีไผ เป็นซองแฝดน่ะ บ่ย้านเด้ บ่ย้าน บ่ย้าน เพราะมันเกิดสงคราม มัน เออ ในฝันนั่นน่ะ ปีนั้นมันปี 58 นี่ โอ้ ปีหนึ่งอะตัว ปีนี้กับปี 68 พอดีบัดเนี่ย เออ โอ้ เคยฝันลักษณะนี้ ฝัน เอ้า ฝันจั่งซั่น คือบ่ออกซาบ อัน ออกอันลูกซองแฝดยาว มันสิบ่เป็น 28 กับ 88 เห็นบ่ คือในฝันว่า ครับ ตื่นขึ้นมา ปีนั้นที่ปู่ เว้ย ถ้ามันเป็นเลขอีหลีนี่มันก็จะเป็น 28 กับ 88 เท่านั้นตั๊ว ครับ ก็ว่าสิซื้อ ก็ว่าสิอัน โอ้ย แม่นบ่เลย คิดในใจ เออ บ่มักแท้ติ บ่มักแท้ บ่มักคือกันกับ 00 นี่ล่ะ เออ เออ อ่ะ คันบ่มักแล้วเป็นโลด เออ เออ 00 ว่าไงก็ตังขนาดน้องปู่ คันบ่มักก็เป็นโลด คือ 700 นี่ล่ะ ครับ 700 วางไว้ 700 นี่ล่ะ โอ้ย แต่ว่ามีแนวพาเว้าล่ะ ตู้ม่วนเลยถืกอัน 200,000 กว่าล่ะ โอ้ 700 น่ะ ครับ เราก็ซื้อ 700 โลดน่ะ โอ้ เราก็ซื้อ 700 ตรงๆ เลยแม่นบ่ปู่ 300 คูณ 50 บาท มันก็เลยออก 700 น่ะ พวกตลาดเมืองทองกัน เงิดเล่าแหล้ว เออ หัวขวนเล่าว่าซั่น ซื้อ 700 น่ะ เออ เออ ว่า 632 อีก ตามมาซ้ำ 32 เข้าไปอีก เออ เอาทั้งบนทั้งล่างอีก โอ้ย โอ้ย เออ เอางวดนี้เราฝันว่าพกปืนนี่ล่ะ ครับผม พกปืน ฝันคืนก่อนนี่ล่ะ สองมื้อที่แล้วนี่ ครับ วันโกน แล้วก็มาวันพระ โอ้ พระนี่ว่าหั่น เออ วันพระผ่านมาล่ะ ครับผม ครับ วันพระนี่เด้ พระที่ผ่านมาน่ะ ครับ พกปืนย่างอ้อมเมือง เออ ย่างผ่าเมืองอุดร ย่างผ่าเมืองอุดร มีบักหนึ่งเหลียวเบิ่ง เหลียวเบิ่งนำก้นอยู่ ครับผม เออ มันตุ่งๆ อยู่แอวเด้ โอ้ พกใส่แอวบ่ปู่ ใส่แอวแล้ว เออ ตุ่งๆ ใส่แอวว่า เอาเสื้อปกไว้ติ เออ เป็นโยมเหรอวะ โอ้ ครับผม ย่าง อ้าว คือฝันเกี่ยวกับปืนว่ามันแปดมันสิบ่อยู่อยู่บ่ คิดในใจ แปดเด้ แปดมันสิอยู่บ่ คิดไปคิดมานะ โอ้ย ฝันยังบังอยู่ คิดในใจ เออ บ่คืออัน 700 บ่คืออัน ครับ โอ้ 32 หั่น มันบ่บังคัก 32 นี่ฟันบอกว่าล่างอย่างเดียว เออ ของปู่เนาะ อันนี้ปืนอยู่แอวย่างอ้อมเมืองอุดรนี่ ย้านตำรวจจับว่าซั่นติปู่ ย้านตำรวจจับว่าซั่น โอ้ ในฝันให้ย้านอยู่เด้ ครับผม ย้านระแวงว่าซั่น เหลียวหน้าเหลียวหลังอยู่เด้ เหลียวหน้าเหลียวหลัง ปานคนมีขี้หิดนั่นละ เออ ตอนนั้นบ่ปู่ที่ว่าฝัน เอา คือว่าปู่ฝันอีกคืนหนึ่งอะว่าฝันเอาเงิน 100 ไปแลก นั่นละ ก็ฝันว่าเอาเงินเหรียญบาท เหรียญ 10 เหรียญ 5 ล่ะ ไปแลกกับอีแม่ญิงอยู่หน้าวัดโพธิ์น่ะ โอ้ อีคูณน่ะ อ๋อ เออ อีคูณอยู่หน้าวัดโพธิ์น่ะ มันอยู่ตรงข้าม อยู่ในซอยสลัมอะนะ ครับผม ไปแลกเงินกับมัน เอาแลกเงินใบเนี่ยว่าซั่น เออ นับ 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 ตัวนับเงินเหรียญ เออ นับแต่ 100 กว่าบาท 120 บาทนี่แหละ ครับ 120 บาท เอา 100 เอา 100 เดียวว่าซั่น เอาหลาย เห็นเหรียญ 10 สองเหรียญนั่นแหละ ยังเหลืออยู่นี่ 100 หนึ่งว่าซั่น เออ เอาไปหมดเลย เอามา 100 หนึ่งก็พอ ว่าซั่น อ๋อ ในฝัน เจ้าของอยากได้เงินใบ อยากได้เงินใบ มันหนัก ครับผม อ้าว ตอนนี้ฝันว่าเป็นพระเด้นี่ โอ้ ไปแลกน่ะ โอ้ เป็นพระไปแลกเงิน ไปแลกเงิน โอ้ ฝันปัจจุบันเลยว่าเถอะ ย่างผ่าน เออ ย่างผ่าน ครับผม บ่ได้ฝันเป็นโยมเด้ เออ ฝันเป็นโยมนี่ ส่วนมากมันสิเป็นเกี่ยวกับนี่ล่ะ เกี่ยวกับเลข ครับผม โยมคือไปซื้อเลข 32 นั่นล่ะ ครับ ไปฝันเที่ยวนี่จำได้อยู่ ว่าไปซื้อเลข 32 กับเจ้ามือ กับเจ้ามือในเมืองอุดรนั่นล่ะ ครับ เออ ซื้ออัน 32 แน่ว่าซั่น เพิ่นเจ๊กเจ้าของร้านว่า เอากี่ตัวล่ะว่าซั่น โอ้ย เอาบ่หลายดอก ว่าจั่งซี้ เอาจัก 50 ตัว 20 ตัวนี่ล่ะว่าซั่น เอาอะไร เอาบนหรือเอาล่าง เอาล่างว่าซั่น โอ้ ในฝันนะ ครับ เอาล่าง ก็เลขกำลังสิออกเนี่ย แต่เขาคือขายอยู่ซั่นดอก เออ นี่ย่างออกมา ย่างออกมาหน้าร้านนะ เลขออกแล้วว่าซั่น เลขล่างออกแล้วว่าซั่น ครับ ได้ยินเสียงเลขล่างออกแล้วว่าซั่น ออก 32 ว่าซั่น โอ้ เอ้า ถืกตัวนี่ว่าซั่น กลับไปที่ไปรับ ค่อยรับเงินน่ะ เออ โอ้ ครับ ในฝัน งวดนั้น ฝันจั่งซั่น งวดนั้นก็ได้แขนๆ เนาะปู่เนาะ ได้แขนๆ เข้าเทิงบนเทิงล่างงวดน่ะ ครับผม บัดงวดนี้ปู่ก็เลยฝันว่าพกปืนย่างอ้อมบ้าน เพราะว่าเมืองอุดรอย่างเดียว เออ หรือว่าปืนมันมีแปดบ่ หรือว่า หรือมันสิเป็น เอาปืนนั้นเป็นปืนอีหยังล่ะปู่ ปืน 38 นั่นแหล้ว เขาปืนจุด ปืนสั้น ปืนสั้นจุด 38 เออ โอ้ เออ 038 เออ 308 038 นี่บ่ว่า ครับผม 038 นี่ล่ะ 038 ที่บ้าน ที่เอา คิดว่าเลขมันยังติดศูนย์อยู่เด้ ครับ เพราะว่ามันมีจุดพร้อมเนาะปู่เนาะ มีจุดพร้อม แต่ว่า 38 นี่คักแล้วมันบ่ปู่ 38 นี่แม่นอยู่ ครับ อันเลข ที่เป็นแนวทางก็มี 038 เนาะปู่ กับฝันคืนติดกันนั่น มันฝันว่าไปแลกเงินนั่นล่ะ 100 นั่นล่ะ เอาใบร้อยมา เอาเงินเหรียญให้เขานับนั่นล่ะ เอาให้เขา 120 บาท เจ้าของเอาเงินร้อยขึ้น เจ้าของเอาใบร้อยมา ครับผม ให้เขากำไร เอากำไรไปตัว เอาใบร้อยมาให้ปู่ว่าซั่น ครับผม อันนี้ก็สิ แต่ว่าอีที่ไปแลกนำก็ยังอยู่อยู่ซุมื้อนี้ โอ้ ยังมีชีวิตอยู่ ยังมีชีวิตอยู่ ยายคูณ เออ หน้าวัดโพธิ์น่ะ ครับผม ฝันจั่งซั่น ตัวนี้ก็สิเป็น 100 นี่บ่ปู่ เออ 100 โอ้ มาอีกบ่เหรอ ว้าย มันบ่แน่แล้วเนาะปู่เนาะ บ่ว่าเด้อ เออ บ่มักก็ซื้อน้อยอยู่เนาะ ครับผม เออ เฮาจะไปซื้อ เฮาก็ซื้อ 10 บาท 20 บาทก็ได้เนาะ บ่มีไผบ่บังคับเฮาได้เนาะ ครับผม แม่นบ่ ครับ เออ เว้ย อย่าเว้าคืออันเสี่ยลบเด้อ โทรไปบอกงวดเดือนมิถุนาเนี่ย เออ 920 นะเสี่ยลบ ว่าซั่น เออ ครับ ตี 5 โทรไป เราลุกขึ้นเฮ็ดงานแล้ว ลุกขึ้นเฮ็ดไก่ เฮ็ดกาแฟ ขายกาแฟแล้ว ตลาด ครับ โทรไปแต่ตี 5 ก็บอกก่อนหมู่เลย ฝันลุกขึ้นมาปั๊บ บอกเลย โทรหาเลย เสี่ยลบซื้อหน่อยนะ 920 ว่าซั่น หัวขวนบ่ทันนี่ เออ หัวขวน หัวขว เออ นั่น เออ บ่ซื้อเลย เลขออกมา 920 โทรกลับมา ฮ้องไห้ฮ้องโหมเหมือน โอ้ย หลวงพี่ไม่รู้เป็นไงอะไรมาบัง ผมไม่รู้ว่านั่นน่ะ เออ เออ บอกตรงๆ ปานนั้นบ่เอา หลวงพี่อุตส่าห์บอกผมนั่นก่อนเพื่อนหมด เออ ตี 5 เลย บ่เชื่อ บัดผู้เชื่อนั่นเป็นพระบัดนั้น เออ บัดผู้เชื่อนั่นพระวัดโพธิ์ เออ ตายละ เออ ภูเพชร ครับผม ซื้อ 920 1,000 บาทเลย โอ้ บ่ฮอดโตดพร้อม เออ ซื้อ 1,000 บาทเลย โอ้ เราจะมีหยังบุ บังคับจิตใจเราละ ครับผม แบบว่าเราจะ ลูกชายเราอยากได้เงินได้ทองไปเฮ็ดหยังก็บ่ฮู้จักนำเขา ครับผม เราก็บ่มีเงินบัดนั้น ฟันธงโค้งสุดท้ายเลยเนาะปู่เนาะ ซื้อ 1,000 บาทนั่นแหล้ว โอ้ ได้แข็งๆ เลยบ่ปู่ ได้แข็งๆ ไปซื้ออีกเจ้าหนึ่งอีก 200 อัน โอ้ย แหะล้านตัวปู่ท่าน ได้งวดนั้น เกือบล้านงวดนั้น โอ้ เออ ถวาย 20,000 ก็บ่ว่าเขาดอกว่า ครับผม โชคหมานร่ำรวยเป็นเศรษฐีครับผม ที่แน่ๆ ก็ 38 เนาะ เออ 00 100 แม่น แล้วก็ 038 นะพี่น้อง ครับ เออ นี่แค่นั้นละ ประมาณแค่นั้นครับผมเนาะ แต่ยังใดก็มือ ใกล้ออกมาก็โทรมาถามอีกนี่ล่ะ ครับผม เดี๋ยวบางเทื่อฝันคักๆ มันสิฮ้องไห้คืออันเสียลบเด้ ครับผม